원래 DM 잘 보내요? 네. 그러니까 제가 진짜 절대 만날 일 없을 것 같은 분들이면 잘 보내요. 제가 사실은 그 엄태구님 제가 엄청 팬인데 엄태구님한테도 DM 2번 보냈어요. 뭐라고? 빨리 삭제해요. 그냥 건강하세요. 아 건강하세요? 어, 괜찮네. 또 누구 보내봤어요? DM. 말해도 되나? 씨한테 전총수님한테도 DM을 한 적이 있어요. 궁금하면 DM 하라고 하시는 거예요. 궁금한 게 있어 DM을 해라. 그래서 궁금한 거를 1, 2, 3, 4 해서 보냈어요. 근데 답장은 와, 씨. 한 번도 온 적이 없어요. 뭐가 궁금했어요? 얘기해 줄 수 있는 거 있어요? 그때가 이제 막 기사 났을 때여서 이러이러한 의혹이 있으신데 어떻게 생각하시나요? 연예부 기자님처럼? 한 건 해가지고 책 내려고 하니. 아니에요. 왜 물어본 거예요? 순수 그냥 일반 진짜? 시민이었어요. 참고 참고 참다 저도 도저히 안 될 때만 보내죠. 재채기 하듯이 왜? 이렇게 하는 거예요?